މީ ސިންގަޕޫރުގަ ހުރި އެންމެ ދުވަސްވީ އެއް ހޮޓާ. މި ހޮޓަލުގެ ނަމަކީ ރެފަލްސް ހޮޓެލް. ހޮޓަލަށް ނަންދެވިފަ ވަނީ ސިންގަޕޫރުގަ އިނގިރޭސީންގެ ވެރިކަން ހިނގަމުން ދިޔައިރުގަ މިތާގަ ގަވަނަ ޖެނެރަލެއްގެ ގޮތުގަ ހުންނެވި ބޭފުޅެއްގެ ނަންފުޅުގެ މައްޗަށް. އާދެ، އެ ބޭފުޅަކީ ސްޓެންފަޑް ރެފަލްސް. އޭނާގެ ނަންފުޅުގެ މައްޗަށް މި ހޮޓާ ބިނާކުރެވިފަ މިވަނީ. 1987 ވަނަ އަހަރު ޤައުމީ ހަނދާނީ ބިނާގެ ގޮތުގަ އިޢުލާން ކުރެވި، މުޅި އިމާރާތް މަރާމާތު ކުރުމަށްފަހު އަލުން ހުޅުވީ 1991 ވަނަ އަހަރު. މި ހޮޓަލުގެ ތަފާތު ހިސާބުތައް ހެދިފަ މިހުންނަނީ މިގޮތަށް ވަށައިގެން އިމާރާތް ކުރެވިފަ، މެދުގަ ހުސް ތަންތަން އޮންނަ ގޮތަށް. މިތާގެ މެދުގަ މިއޮންނަނީ ހުސް ވިނަގަނޑެއް. ބައެއްތަންތާގަ ވިނަގަނޑު މަތީގަ އެހެން ޚިދުމަތްދޭ ތަންތަން ވެސް ހަދާފަ އެބަ ހުރޭ. ވަށައިގެން މިހުންނަ އިމާރާތްތަކުގެ ތެރޭގަ ބައެއް އިމާރާތަކީ ތިންބުރިއަށް ނުވަތަ އަނެއްބައި އިމާރާތަކީ ދެބުރިއަށް ހަދާފަ ހުރި ތަންތަން. މިއިން ކޮންމެ އިމާރާތެއްގަ ވެސް ހިމެނިފަ ވަނީ މެހްމާނުން ތިބޭ ކޮޓަރިތައް. ޖާގަ ވަރަށް ތަނަވަސް، ސުއީޓޭ ކިޔާ ވައްތަރުގެ 103 ކޮޓަރި މިހާރު އެބަ ހުރި. މެދުގަ އޮތް ހުސް ޖާގަ ވަނީ ވަރަށް ރީތިކޮށް ވިނަ ހައްދާފަ، ވަށައިގެން މާމެލާމެލީގެ ގަސްތަކުން ޒީނަތްތެރިކޮށްފަ. އޭގެ ބިއްދޮށުން ފަރުދާއެއް ގޮތަށް ބޮޑެތި ގަސްތަކެއް ހައްދާފަ އެބަހުރި. މިތާ ބަގީޗާ ތެރޭގަ އެކި ތަންތާގަ މިގޮތަށް ޖަހާފަ ހުންނަ ގޮނޑި ސެޓު އެބަހުރޭ. އޭގެ ބޭނުމަކީ މެހްމާނުން މިތާ އެތެރޭގަ ހިނގާލަން އުޅެފަ ބޭނުންވެއްޖެ ހިނދެއްގަ އައިސް އިށީނދެލާ މިތާގަ ވާހަކަ ދައްކާލަން ތިބުމަށްޓަކާ. މީ އިހު ޒަމާނުގެ ގޮތަށް ހަދާފަވާ ހޮޓަލެއްކަމަށް ވާތީވެ، ޖާގަ ވަރަށް ތަނަވަސްކަން އޮވެ، މިބާވަތުގެ ކަންތައްތަކަށް ވިސްނާގެން ޚިދްމަތްތައް އިންތިޒާމް ކޮށްފަ މި ހުންނަނީ. މިއީ ހޮޓަލަށް ވަންނައިރު އެންމެ ފުރަތަމަ ވަދެވޭ ބޮޑު ކޮޓަރި ނުވަތަ ހޯލް. މި ހޮޓާ އެންމެ ފުރަތަމަ 1887 ވަނަ އަހަރު ހޮޓަލެއްގެ ގޮތުގަ ހުޅުވީ ބީޗް ހައުސޭ ކިޔާ ބަންގަލޯއޭ ކިޔާ ވައްތަރުގެ ގެއެއްގަ. އެތެރެއަށް ވަދެ ވަށައިގެން ބަލާލާއިރު، މީ އެދުވަސްވަރު ބޮޑެތި ބަންގަލޯ ހަދާފަ ހުންނަ ވަތްގަނޑުތަކާ އިމާރާތް ބަހާފަ ހުރި ތަރުތީބު ރަނގަޅަށް ދައްކުވައިދޭ. އިމާރާތުގެ އެތެރޭގަ މެދުގަ އޮންނަ ބައި ބިންމަތީ ތަޅުމުން ފެށިގެން ފުރާޅާ ހަމަޔަށް ހާމަކޮށް ބާއްވާފަ، ވަށައިގެން ލަކުޑިން ފަޑި އަޅާފަ އޮންނަ ފަންގިފިލާތަކެއް އޮންނަނީ. އެ ފަޑީގެ އެތެރޭގަ ހަދާފަ ހުންނަ ކޮޓަރިތަކަށް ވަނުމަށްޓަކާ ވަށައިގެން ހިނގޭ ގޮތަށް ހަނި މަގެއްވެސް ހަދާފަ އެބައޮވޭ. މި ހޮޓަލަކީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން މި ޤައުމުގެ ތާރީޚާ ގުޅިފައިވާ ހޮޓަލެއްކަން ވަރަށް ރަނގަޅަށް ސާބިތުވާން އެބަހުރި. ވަށައިގެން ފެންނަން ހުރި ފޮޓޯތަކާ އަދި މި ހޮޓާ ބިނާކުރުމުގަ ބޭނުންކޮށްފައިވާ ބިނާކުރުމުގެ ބަނާވަޓަށް ބަލާފަވެސް މިދެންނެވި ކަންތައްތައް ވަރަށް ރަނގަޅަށް ސާބިތުވޭ. އަދި މި ހޮޓަލަކީ އިނގިރޭސީންގެ ދުވަސްވަރުގަ މި ޤައުމަކީ އިނގިރޭސި ވިލާތުގެ ދަށުގަ އޮތް ޤައުމެއްގެ ގޮތުގަ އޮވެފަ، މިނިވަން ވުމާ ދޭތެރޭގަ ވަރަށް މުހިއްމު ބައްދަލުވުންތަކެއް ވެސް ހިނގާ ގޮސްފަވޭ. އެ ކަންތައްތައް ހިނގުމުގަ ވެސް މި ހޮޓަލަކީ މުހިއްމު ރޯލެއް ކުޅުމަށްޓަކާ ބޭނުންކޮށްފަވާ ތަނެއް. މި ރެފަލްސް ހޮޓެލްގަ އަޅުގަނޑުމެން ތިބުމަށްޓަކާ ހަމަޖެހިފައިވާ ކޮޓަރި މިތާގަ މި ފެންނަނީ. މިއީ ކޮޓަރިއަކަށް ވަނުމުން އިށީނދެ ވާހަކަ ދައްކާލަން ތިބުމަށާ ކޮޓަރީގަ ކާން ތިބުމަށްޓަކާ އޮންނަ ބައި. އެތެރެއަށް ވަދެވޭއިރު މިއޮންނަނީ ނިދާ ކޮޓަރި. މިތާގަ މޫނު ބަލާ ލޯގަނޑަކަށް ހަރުކޮށްފާ ހުރި މޭޒަކާ، އެނދުގެ ދެފަރާތުގާ ބައްތި ބަހައްޓާފާ ހުރި ދެ މޭޒުގެ އިތުރުން ފާލާކޮޅުގާ ފަސޭހަ ގޮނޑިއެއްވެސް އެބަހުރި. އަންނައުނު ބަހައްޓާ އަލަމާރި މިހުންނަނީ އެނދު ހުރި ބިން ނޫން އަނެއްފަރާތުގެ ކުރިމަތީ ބިތުގަ. މިއީ ފާޚާނާޔާ ފެންކޮޓަރި. މޫނު ދޮންނަން ދެ ތަށި ބަހައްޓާފާ އެބަހުރި. ކޮންމެ ތައްޓަކާ ދިމާލުގަ މޫނު ބަލާ ލޯގަނޑެއްވެސް ބަހައްޓާފާ އެބަހުރި. މިތަނުން ވަދެވޭ ގޮތަށް ދެން ހުންނަނީ ފެންކޮޓަރިއާ އެކު ފާޚާނާ ތަށި ހުރި ބައި. މިތާގަ ވަރަށް ފެންވަރު ރަނގަޅު ފެން އިސްކުރު ލާފަ ހުރި ބިލިގާޔަކާ ވަކިން ހަދާފާ ހުރި ކޮޅަށް ހުރެގެން ފެންވެރޭނެ ތަނެއްވެސް އެބަހުރި. މި ހޮޓަލުގެ ތަފާތު ސަރަހައްދުތަކުގަ އޮންނަ ހުސް ބިންތަކުގަވެސް ކާބައި ހެދުމަށްޓަކާ އިންތިޒާމް ކޮށްފާ ހުރި ޚިދްމަތް ދޭ ތަންތަން އެބަހުރި. މިއީ މި ހޮޓަލުގަ ހުންނަ ލޯންގް ބާއޭ ކިޔާ ވަރަށް ތާރީޚީ އަދި މުޅި ދުނިޔެއަށް މަޝްހޫރު ތަނެއް. މިތަނަކީ ސިންގަޕޫރުގެ ނަމަށް ނިސްބަތްވާ ބުއިމެއް ތައާރަފްކުރި ތަން ވެސްމެ. This is a lime juice, then lemon. This is a pineapple juice. 120 ml. Sure, Singapore Sling. މުޅި އިރުމަތީ އޭޝިޔާގެ އިތުރުން ދުނިޔެއަށް މަޝްހޫރު ރެސްޓޯރެންޓްތަކެއްވެސް ރެފަލްސް ހޮޓެލްގަ އެބަހުރި. އީސްޓަން އެންޑް އޮރިއެންޓަލް އެކްސްޕްރެސްއޭ ކިޔާ ރޭލް ދަތުރު ސިންގަޕޫރުން ފަށާގޮތަށް ބައިވެރިވާ ފަސިންޖަރުން ޖަމާވާން ޖެހެނީ ރެފަލްސް ހޮޓަލަށް. ހުރިހާ ފަސިންޖަރުންގެ ނަންތައް ފަސިންޖަރ ލިސްޓަށް އަޅާކިޔުމަށްފަހު، ފޮށިތައްމަތި ހަވާލުކޮށް، ރޭލްވޭ ސްޓޭޝަނަށް ބަސް ދަތުރެއްގަ ދިއުމުގެ ކުރިން މަޑުކޮށްލާ ގޮތަށް ހަމަޖެހިފައިވެސް ވަނީ މިތަނުގަ. މިއީ ސިންގަޕޫރުގެ އެންމެ އުތުރުގަ ވުޑްލަންޑްސްއޭ ކިޔާ ތަނުގަ އޮންނަ ރޭލްވޭ ސްޓޭޝަން. އީސްޓަން އެންޑް އޮރިއެންޓަލް އެކްސްޕްރެސް ރޭލް ދަތުރު އަޅުގަނޑު މި ފެއްޓީ. މިހާރު މި ގިރާކުރަނީ ސިންގަޕޫރު ޖަޒީރާޔާ މެލޭޝިޔާޔާ ދެމެދު ގުޅުވާލަން އަޅާފާ އޮންނަ ފާލަން. މެލޭޝިޔާއިން އެރުމަށްފަހުގަ މި ދެފަރާތުން ފެންނަން އޮތް ސަރަހައްދު. މި ރޭލުގަ ހަމަޖެހިފައިވާ ކޮޓަރި، ކޮޓަރިވެސް ވަށައިގެން ބަލާލީމަ ވަރަށް ފެންވަރު ރަނގަޅުކޮށް ހަދާފަ ހުރި ކޮޓަރިއެއްކަން އެނގޭ. ވަށައިގެން ފެންނަ މިހިރަ ފެންނަނީ ހައިވަކަރުން ހަދާފަ ހުރި ބިއްތަކާ އަދި ދޮރުތައް. މި ރޭލުގެ ތައްޔާރީއަށް ވިސްނާފަވާ ގޮތަކީ، މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރީގަ އިނގިރޭސީންގެ އިސްތިޢުމާރުގެ ދަށުގަ މި ސަރަހައްދުގެ ޤައުމުތައް އޮތް އިރުގަ، އޭރުވެސް މިތަނުގަ ދަތުރުކުރަމުން އައި މިނަން ކިޔާ ރޭލެއްގެ ބަނާވަޓަށް މި ރޭލު ހަދާފަ މިއޮތީ. މީ ދުނިޔޭގަ ހިމެނޭ އެންމެ ފެންވަރު ރަނގަޅު ރޭލުތަކު ތެރެއިން އެއް ރޭލު. މި ރޭލުގެ ދަތުރު ކުރުމަށްޓަކާ މީހުން ހުވަފެން ދެކެމުން ދާއިރުގަ އަޅުގަނޑަށް ދެންނެވޭނީ ހަޔާތުގަ އެއްފަހަރު ކުރަން ރަނގަޅު ދަތުރެއް ގޮތުގަ ބަލައިގެން ކުރާ ދަތުރެއްކަމަށް. ރޭލުގެ ތެރޭގަ ދަތުރުވެރިންނަށް ޚިދްމަތްދޭން ތިބި މީހުންގެ އޯގާތެރިކަމާ އަދި ޚިދްމަތްތަކަށް ކޮށްފާހުރި އިންތިޒާމްގެ ފެންވަރު ވަރަށްވެސް ރަނގަޅު. ރޭލުގެ އެތައް ސަރަހައްދެއްގަ ދަތުރުވެރިންގެ ކޮޓަރިން ބޭރުގަ އައިސް އިށީނދެލައިގެން ތިބުމަށްޓަކާ ކިތަންމެ ތަންތަނެއް އެބަހުރި. ކެއުމަށްޓަކާ ބޭނުންކުރާ ތިން ރެސްޓޯރެންޓެއް ހުރޭ. ރޭގަނޑުގެ ކެއުމަކީ އަބުއި ނިޒާމެއްގަ ރޭވިފައިވާ ކަމެއް. މެލޭޝިޔާގެ ދެކުނުގެ ސަރަހައްދުން ރޭލް ދަތުރުކުރަމުން ދިޔައިރުގަ ވަށައިގެން ފެންނަން އޮތީ ތެޔޮ އުފައްދާ އޮށް ގަންނަ ރުއްދަނޑުތަކެއް. މި ދަތުރުގަ ރޭލަށް ބޭނުންވާ ފެނާ އަދި ތެޔޮ އަޅަން މަޑުކޮށްލާ. މީ ޕިނާންގާ ހުންނަ އީސްޓަން އެންޑް އޮރިއެންޓަލް ހޮޓެލް. ދެފަރާތުން ފެހި ދަނޑުބިންތަކާ ރުއްގަނޑުތައް ފަހަނައަޅާ އަޅުގަނޑުމެން ދަތުރުކުރަމުން ދިޔައިރު، އިރުމަތީ އޭޝިޔާއަށް ނިސްބަތްވާ ޚާއްޞަ މޭވާޔާ ބެހޭ މަޢުލޫމާތުދޭ ޕްރޮގްރާމެއްވެސް އޮތް. Kalau vitamin A, C, E. But which one is recommend about this food? If you are heavy drinker, alcohol beverage. But this one, and then this food, not different, the same, but the size is different. You can choose the big one. And this food, again, the same spike, half spike. މޭވާގެ ބާވަތްތަކާ، މޭވާއިން ތައްޔާރުކުރާ ކާބޯތަކެއްޗާ އަދި މޭވާ އަޅާ މޫސުމާ ބެހޭ ފުރިހަމަ މަޢުލޫމާތުތަކެއް ލިބިގެންދިޔަ. So after މިއީ މި ރޭލުގެ އާންމު ސަރަހައްދުތައް ތައްޔާރުކޮށްފާވާ ފެންވަރާ، އިންތިޒާމްކޮށްފާވާ ޚިދްމަތްތައް ކައިރިން ބައްލަވާލައްވަން ހުށަހަޅާލާ މަންޒަރުތަކެއް. ތަނުގެ ފަންގިފިލާޔާ ދިއްލުމަށް ބޭނުންކުރާ ބޮކިތަކާ ބަހައްޓާފާ ހުރި ފަރުނީޗަރު ވަރަށްވެސް ފުރިހަމަ. ރޭގަނޑުގެ ކެއުމުގެ ކުރިން ދަތުރުވެރީންނަށް މުނިފޫހި ފިލުވުމުގެ އިތުރުން އިރުމަތީ އޭޝިޔާގެ ސަގާފީ ނެށުމެއް ދައްކާލުމަށްޓަކާ ޕްރޮގްރާމެއް ބޭއްވިފާވޭ. މިއީ ތައިލެންޑުގެ ސަގާފީ ނެށުމެއް. މިއީ ރޭގަނޑުގެ ވަރަށް ދަން ގަޑިއެއް. ރޭލު މަޑުކޮށްލާފަ މިއޮތީ މުހިއްމު ރޭލްވޭ ޖަންކްޝަނެއްގަ ފެނާ ތެޔޮ އެޅުމަށްޓަކާ. ރޭގަނޑު ދަތުރުކުރަމުން އައިސް މިހާރު ހެނދުނުގެ އިރުއަރާ ވަގުތު ޖެހުނުއިރު، ރޭލު ވަދެގެން މިއައީ ހުއާ ހިންއޭ ކިޔާ ތައިލެންޑްގެ ރަށަކަށް. މި ސްޓޭޝަންގަ މިގައުމުގެ ރަސްގެފާނު ޗުއްޓީ ހޭދަކުރައްވަން ވަޑައިގެންފަ ދަތުރަށް އަރާވަޑައިގަތުމުގެ ކުރިން މަޑުކޮށްލައްވާ ޚާއްޞަ ކޮޓަރިކޮޅެއް ތިޔަ ފެނިވަޑައިގަތީ. ތައިލެންޑުގެ ފެހި ހަނޑޫ ދަނޑުތަކާ ފަތްކެޔޮ ދަނޑުތަކުގެ ތެރެއިން ރޭލް ދަތުރުކުރަމުން އައިސް މިހާރު އެ މަޑުކޮށްލީ ކަންޗަބުރީ ސްޓޭޝަނަށް. މިތަނުން ފަސިންޖަރުން ފައިބައިގެން އެ ދަނީ މަޝްހޫރު ބްރިޖް އޯވަ ދަ ރިވަ ކްވާއި، ކްވާއި ކޯރު ހުރަސްކޮށް އަޅާފައިވާ ތާރީޚީ ފާލަން ބަލާލުމަށްޓަކާ. މި ފާލަމަކީ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ ގައިދީން ލައްވާ އަޅުވާފައިވާ ފާލަމެއް. ޖަޕާނުގެ ލަޝްކަރުން މި ސަރަހައްދު ހިފައިގެން އޮތް ވަގުތު، އިނގިރޭސި، ހޮލެންޑް، އޮސްޓްރޭލިއާ އަދި އެމެރިކާ ސިފައިންގެ ތެރެއިން ގައިދީންގެ ގޮތުގަ ތިބި ސިފައިންގެ އެތަކެއް ފުރާނަތަކެއް ޤުރުބާން ކުރުވާފަ އަޅާފައިވާ ފާލަމެއް. އަޅުގަނޑުމެން ދަތުރުވެރިން މި ކޯރުގަ ކުރު ދަތުރެއް ކުރުމަށްޓަކާ މި އެރީ ހިޔާކޮށްފަ ހަދާފަ އޮތް ވަރަށް ބޮޑު ކަނދުފައްޗަކަށް. ކަނދުފަތި ކޯރުގަ ދަމާފަ ގެންދަނީ ކަފުގަ ޖަހައިގެން ކުރީގަ އޮތް ލާންޗަކަށް. ދަތުރުމަތީގަ ދަތުރުވެރިންނަށް ތާރީޚީ މުހިއްމު މައުލޫމާތުތަކެއް ދެމުން ގެންދިޔަ. First, and that was to get men and equipment across the river. At the same time, they were building the pylons for the steel and concrete bridge. Now, most of you, or a number of you, maybe have heard of a book called Bridge on the River Kwai, or seen a movie called Bridge on the River Kwai with the United Kingdom. 1912, they re-signed the Treaty of Friendship. 1914, we all know World War One. So, Japan is an ally. So what happens? Japan, being the British Empire, they've seen the Dutch and the Dutch East Indies, the French. 8th of December 1941, they bombed Pearl Harbor. So that turns the balance of power, naval power, against the Japanese all around this area, and especially trying to get men and equipment into Burma to fight the British. By boat. So if you're trying to get food up there in the wet season, very hard. Formosa or Taiwan in the Dutch East Indies. So we may have something, I can't guarantee it, but anyway, if you ask, we can always have a look. And if anybody has any questions, obviously, come and see me as well. Okay, thank you, ladies and gentlemen. އަޅުގަނޑުމެން ދެން ފޭބީ ތާއީ ބަރމާ ރޭލްވޭ މިއުޒިއަމޭ ކިޔާ ނުވަތަ މައުރަޒްގެ އިތުރުން މިތާގަ އޮންނަ ޑޮން ރަކްގެ ނަމުން ނަންދީފައިވާ ހަނގުރާމާގަ މަރުވި ސިފައިންގެ ގަބުރުސްތާނު ބަލާލުމަށްޓަކާ. އެނބުރި ރޭލަށް އައިސް ފަސިންޖަރުންގެ މެންދުރުގެ ކެއުމަށްފަހު ހަވީރުގެ ވަގުތެއްގަ ދަތުރު ނިންމާލީ ބޭންކޮކްގެ ރޭލްވޭ ސްޓޭޝަނުން. ދަތުރުގަ ރޭލް މަތިން އެކި ގޮތްގޮތުން ޚިދްމަތް އަދާކުރި ޚިދްމަތްތެރީން ރޭލް ކައިރީގަ ތިބެ ފަސިންޖަރުންނަށް އަލްވަދާޢު ކީ.